วัสดีเจ้า ปะกับครอบครัวตั๋วอ้วนทำกับข้าวลำนะเจ้า วันนี้นะเจ้า แม่เกดได้ผักสลัดมานะเจ้า เฮาจะมายำสลัดกั๋นนะเจ้า ยำสลัดในตี้นี่อาจจะบ่เหมือนตังบ้านอื่นนะเจ้า เดี๋ยวเฮามาดูวัตถุดิบกั๋นเลยนะเจ้า นี่ค่ะ วัตถุดิบหลักของเฮานะเจ้า ก็นี่เลยเจ้า ผักสลัดนะเจ้า ล้างทำความสะอาดเรียบร้อยนะเจ้าเนาะ แล้วก็ฉีกหื้อมันเป๋นชิ้นเล็กนะคะ พอคำนะเจ้าเนาะ เจ้า แล้วก็มะเขือส้มนะเจ้า มะเขือส้มเฮาก็หั่นนะเจ้า หั่นหื้อเรียบร้อยนะเจ้า อันนี้ในส่วนของผักตี้เฮาใส่นะเจ้า มันมีต้นหอมแหมนะเจ้า พอดีว่าแม่เกดยังบ่ได้ไปเก็บมา เดี๋ยวเฮาจะเก็บมาใส่กำนะเจ้าเนาะ ในส่วนของน้ำสลัดนะเจ้า นี่ค่ะ น้ำสลัดของเฮานะเจ้า เดี๋ยว อันนี้ก็จะมีหมูนะเจ้า มีหอมแดง หอมขาวตี้เฮาเอาไปเจียวเรียบร้อยแล้วนะเจ้าเนาะ แล้วก็มีเครื่องตี้เฮาตำไว้นะเจ้า อันนี้มีพริก หอมแดง หอมขาวนะเจ้า และอันนี้เป๋นมายองเนสนะเจ้า มะนาวนะคะ แล้วก็ไข่แดงนะเจ้า อันนี้ในส่วนของตี้เฮาจะไปทำน้ำสลัดกั๋นนะเจ้า ส่วนไข่ขาวนะเจ้า เดี๋ยวเฮาคลุกเคล้าทุกอย่างเข้ากั๋น แล้วเฮาก็จะเอาไข่ขาวเข้าไปใส่ตวยนะเจ้า เดี๋ยวเฮามาดูวิธีก๋านทำน้ำสลัดกั๋นเลยเจ้า เจ้า ในส่วนของน้ำสลัดนะเจ้า เดี๋ยวเฮามาดูกั๋นนะเจ้าว่าทำจาใดนะเจ้าเนาะ นะเจ้า ตั้งน้ำมันร้อนเสร็จแล้วก็เอาเครื่องนะเจ้าตี้เฮาตำนะเจ้า เข้าไปคั่วนะคะ คั่วหื้อได้กลิ่นหอม ใจ๊ไฟก๋างนะเจ้า เฮาจะบ่ใจ๊ไฟแฮงเนาะ อันนี้ถ้าใผชอบเผ็ดก็ใส่พริกนักหน้อยนะเจ้า อันนี้เผื่อเด็กๆ กิ๋นตวยนะเจ้า แม่เกดใส่สี่เม็ดนะเจ้า มีพริก หอมแดง หอมขาวนะเจ้า ตำเข้ากั๋น คั่วน้ำมันหื้อหอมก่อนนะเจ้า หลังจากนั้นใส่หมูนะเจ้า หมูลงไปนะเจ้า ใส่หมูลงไปผัดนะเจ้าเนาะ นี่เติมไฟแฮงได้เลยนะเจ้า กับไฟคอหมูนะเจ้า รวมถึงหมูทุกเนาะ เติมซีอิ๊วขาวลงไปนะเจ้า หลังจากนั้นเติมไข่แดงลงไปเลยนะเจ้า คือน้ำมันข้นนะคะ ไข่แดงลงไป บี้เลยนะเจ้า บี้ไข่แดงหื้อแตกนะเจ้า บี้ไข่แดงหื้อแตกเลย ไข่แดงนี่ตี้เฮาใส่ลงไปนะเจ้า จะทำหื้อน้ำสลัดของเฮาเข้มข้นนะเจ้า เติมน้ำลงไปเลยนะเจ้า ดือดแล้วเดี๋ยวเฮาก็จะพักไว้นะเจ้า พักไว้หื้อเย็นนะคะ เจ้า ต๋อนนี้น้ำสลัดของเฮาเรียบร้อยแล้วนะเจ้า เดี๋ยวเฮาจะรอมันเย็นนะเจ้า แล้วเดี๋ยวเฮาจะเอาไปใส่ในผักแหมกำเจ้า มาเจ้า ต๋อนนี้น้ำสลัดเฮาเย็นแล้วนะเจ้า นี่ค่ะ น้ำสลัดตี้เฮาทำไว้นะเจ้า นี่ครับ เดี๋ยวเฮาก็จะเอาน้ำสลัดนี่ลงไปเลยนะเจ้า เทลงไปเลยเน่อ แล้วเฮาก็จะทำก๋านคลุกเคล้านะเจ้า คลุกเคล้าหื้อเข้ากั๋น เสียดายนะเจ้า เอาเนี่ยปาด เอาหน้าออก เสียดายมัน แล้วก็บีบมะนาวลงไปเลยเจ้า รสชาติจะออกส้มๆ หวานๆ หน่อยนะเจ้า ยำสลัดอันนี้นะเจ้า เดี๋ยวใส่แก่นเดียวพอก่อนนะเจ้าเนาะ คลุกเคล้าเลย เฮาบ่ต้องกดมันนะเจ้า บ่ต้องกดสลัดเฮามากมายนะเจ้า บ่ต้องบีบนะเจ้า ค่อยๆ คลุกนะเจ้า ค่อยๆ คลุกให้เข้ากั๋น กะละมังน้อยไปหน่อยนะเจ้า ค่ะ เฮาก็คลุกเคล้า เมนูนี้รับรองเจ้า ติดใจ๋แน่นอนค่ะ อร่อยมาก ยำสลัดแบบเมืองๆ นะเจ้า บ่ฮู้ว่าบ้านอื่นเปิ้นมีจะอี้ก่อเนาะ วันนี้ใส่หมูนักหน่อยนะเจ้า คนกิ๋นหมูมีเนาะ เป๋นเด็กๆ นะเจ้า ชอบกิ๋น อันนี้ก็จะเป๋นสลัด นี่ค่ะ พอเฮาคลุกเคล้านะเจ้า เข้ากั๋น ขอจิ้มสักกำก่อน มะนาวนี่ปอแล้วนะเจ้านี่ โอเค ขอใส่น้ำป๋านะเจ้า แล้วก็น้ำต๋าลหน่อยนะคะ คลุกเข้ากั๋นแหมกำนะเจ้า เจ้า เหลือหน่อยเดียว กี้ผักนี่ซุ่มเต๋มนี่นะเจ้าเนาะ แต่ว่าผักอันนี้มันจะหยอบนะเจ้า หรือว่ามันจะ อันนี้ลงนะเจ้า น้อยลง เหี่ยวลงนะเจ้า เจ้า พอรสชาติเฮาได้แล้วนะเจ้า เฮาใส่หอมเขียวลงไปเลยนะเจ้า กับไข่ของเฮา แล้วก็คลุกแหมรอบนึ่ง นี่นะเจ้า เรียบร้อยแล้วนะคะ สำหรับยำสลัดของเฮานะเจ้า ยำสลัดของครอบครัวตั๋วอ้วนทำกับข้าวลำนะเจ้า อย่าลืมกดไลก์กดแชร์นะเจ้า เป๋นก๋ำลังใจ๋หื้อกับครอบครัวตั๋วอ้วนของเฮาตวยนะเจ้า แล้วเดี๋ยวแม่เกดเอาเมนูดีๆ นะเจ้า มาฝากป้อแม่ปี้น้องได้ดูแหมนะเจ้า สำหรับวันนี้ลาไปก่อนนะเจ้า สวัสดีเจ้า